네, 오늘 이비인후과 생활상담 시간에는 기침의 원인에 대해서 이야기해 보도록 하겠습니다. 여러분들 중에서 기침하시는 분들, 특히 이 환절기나 겨울이 되면서 잔기침, 마른 기침을 하시는 분이 많이 있으시리라고 생각됩니다. 그래서 오늘은 이 잔기침, 마른 기침, 그 원인이 어디에 있는지에 대해서 알아보도록 하겠습니다. 네, 여러 가지 원인 중에서 기침의 원인, 가장 흔한 것 역시 감기라고 볼 수 있는데요. 여러분들 감기 걸리시면 콧물 나고 여러 가지 증상이 있지만 기침도 유발되는 것이 아주 흔한 예인데요. 이 감기 같은 경우에 기침은 보통 일주일 그리고 2주 이내에 사라지는 기침입니다. 그래서 마른 기침이나 또는 잔기침이 일주일 내지 2주일 이상 계속되시는 분들, 그런 경우에는 원인이 감기라고 볼 수는 없겠죠. 네, 만성 기침의 원인 중에 하나 기관지염이 있을 수 있습니다. 기관지염의 원인도 여러 가지가 있겠지만 만성 기관지염이 있으신 분, 특히 흡연하시는 분, 담배 피시는 분들은 누구나 다 만성 기관지염이 있다고 볼 수 있고요. 이런 분들 특히 아침에 일어나시면 가래를 동반한 기침을 많이 하시리라 생각됩니다. 이 기관지염 중요한 기침의 원인의 하나입니다. 네, 또 여기 화면에서 보시는 바와 같이 기관지뿐만 아니라 더 깊은 부분에 위치한 우리 폐에 문제가 있을 때에도 기침을 하게 되죠. 폐결핵이 있다든지 아니면 폐렴이 있다든지 그 이외에 여러 가지 폐 질환이 있으신 분들 기침하실 수 있습니다. 그래서 다시 한번 말씀드리지만 이 기침을 하시는 것이 오래되신 분들, 한 달 이상 계속되시는 분들은 혹시 기관지염이나 폐 질환이 있는지 호흡기 내과를 찾아서 검사해 보는 것도 중요하다고 생각됩니다. 이렇게 만성 기침, 잦은 기침 때문에 내과나 호흡기 내과를 찾아보시고 그 원인을 알아보시고 폐 사진이나 이런 검사를 했음에도 불구하고 기관지나 폐에는 큰 문제가 없다. 그리고 흡연하시거나 담배를 피시지도 않는데 계속 잔기침이 떠나지 않으시는 분들, 특히 환절기나 겨울이 되면 기침하시는 분들, 의외로 그 원인이 여기 화면에서 보시는 후비루인 경우가 많이 있습니다. 후비루란 간단히 이야기해서 콧물이 코 뒤쪽으로 넘어가는 것을 얘기하는데요. 많은 분들이 이 후비루가 있는 것을 모르고 계시는 분이 많습니다. 이 후비루는 보이지 않기 때문에 또 우리 코는 자각 증상이 많이 있지 않은 기관이기 때문에 콧물이 뒤로 넘어가는 후비루가 있음에도 불구하고 그 증상을 못 느끼시는 분들이 의외로 아주 많이 있습니다. 그래서 이렇게 후비루가 있으신 분들은 코에서 증상을 느끼는 것이 아니라 또 콧물이 넘어가는 것을 느끼는 것이 아니라 제일 처음 자기가 자각 증상은 기침을 시작하는 것입니다. 그 기침의 원인이 콧물이 코에서 뒤쪽으로, 그러니까 우리 기관지 쪽으로 떨어지기 때문에 자연 현상으로 기침이 나게 되는 거죠. 그래서 다시 한번 말씀드리지만 여러분들 중에서 이 호흡기 문제가 있는지 체크업을 했는데도 별 문제가 없다. 그 대신 기침은 계속된다. 이렇게 문제가 있으신 분들 후비루가 있는지 확인해 보시는 것이 중요하다고 생각됩니다. 이렇게 후비루, 콧물이 뒤로 넘어가는 증상을 일으키고 또 기침을 일으키는 원인들을 알아보면 알레르기성 비염이 많이 있죠. 공기성 알러지가 있으신 분들, 비염 때문에 콧물이 앞으로 흐르시는 분들은 대부분 자기가 비염이 있는 걸 아시지만 콧물이 뒤로 넘어가시는 분들은 비염이 있는 거 모르시는 경우 많이 있습니다. 그런 경우 마른 기침이 나서 그것이 나타나는 처음 증상일 수 있습니다. 네, 이 천식 어린이들에게도 있고 어른들에게도 흔히 있는 천식. 이 천식도 일종의 알레르기라고 볼 수 있는데요. 호흡기성 알레르기입니다. 그래서 천식 있으신 분들은 모두 다 알레르기성 비염이 있다고 봐야 되고 그런 분들 후비루 때문에 기침하시는 경우 많이 있죠. 또 후비루와 기침을 유발하는 중요한 원인 중에 하나, 여기 화면에서 보시는 축농증이 있습니다.
비염이 오래되실 경우 축농증으로 발전하는데요. 이런 경우에 본인은 느끼시지 못하셔도 끈적끈적한 가래가 목에서 느껴지고 또 기침이 나오는 경우 많이 있습니다. 네, 그러면 이 후비루의 치료 방법은 어떤 게 있을까요? 콧물이 뒤로 넘어가는 후비루는 공기성 알러지에 의해서 시작되는 경우가 많이 있습니다. 그래서 환경 조절을 하는 것이 중요하고요. 그러니까 주변을 깨끗하게 하는 게 되겠죠. 또 비강 세척 방법이 있습니다. 병원을 찾으시기 전에 코를 세척하셔서 혹시 그게 코의 증상, 콧물이 뒤로 넘어가는 증상, 그리고 기침을 낫게 할 수 있는지 트라이 해볼 수 있겠죠. 네, 화면에서 비강 세척법, 코 세척 방법 모습을 보고 계시는데요. 왼쪽에 보시는 거는 식염수 스프레이입니다. 처방 없이 간단히 약국에서 구입할 수 있는 것으로요. 이것을 사용해서 코의 앞쪽을 간단히 닦아주실 수 있죠. 하루에 2-3번 정도 세척하시면 많은 효과를 보실 수 있을 겁니다. 그보다 좀 더 정확하게 코를 세척하고 싶다, 비강 세척을 하고 싶다. 그러면 여기 보시는 이 내리파실에는 사기 그릇을 이용해서 코 앞면과 뒷면을 세척하는 내리 이리게이션 세척 방법이 있습니다. 네, 오늘 여러 가지 종류의 마른 기침, 잔기침 원인에 대해서 알아봤는데요. 여러분들 중에서 기침이 2주 이상 계속되시는 분들, 감기일 경우에는 2주 이상 감기가 계속되지는 않죠. 그래서 오래 계속되는 잔기침이 있으신 분들, 당연히 병원을 찾으시고 특히 호흡기 내과를 찾으셔서 그 원인이 기관지염, 폐렴 또는 천식이 아닌지 확인하는 것이 중요합니다. 그런데 이런 체크업을 받아보셨는데도 또 엑스레이나 폐 체크업을 하셨음에도 불구하고 특별한 원인이 없는데 계속 기침하시는 분들, 많은 분들이 후비루, 콧물이 뒤로 넘어가는 이 후비루 때문에 잔기침, 마른 기침 오래 하시는 분들 많습니다. 그래서 이런 체크업을 받았는데도 기침이 계속되시는 분들, 그 다음에는 이비인후과를 찾으셔서 그 원인이 알레르기성 비염이 아닌지 또는 축농증이 아닌지 알아보는 것도 중요하다고 말씀드렸습니다. 오늘 잔기침, 마른 기침의 원인에 대해서 이야기해 봤습니다.